ได้มาแล้วพี่น้อง ได้มาแล้วครับ นี่แหละครับพี่น้องครับ เงินเดือนก้อนแรกพี่น้องเอ้ยนะครับ พี่น้องครับ นะครับ ข้อยได้เงินเดือน 14,000 พี่น้องนะครับ ถ้ารวมทั้งโอทีทั้งอิหยังก็ประมาณ 19,000 พี่น้องเอ้ยนะครับ ได้ประมาณ 19,000 พี่น้องเอ้ยนะครับ นี่แหละครับพี่น้องครับ ข้อยเฮ็ดงานอยู่ฝั่งลาวนี่ยังบ่ได้ส่ำนี้เด้พี่น้องครับ ถ้าเปรียบเทียบกับเงินลาวเนี่ย ผมได้เงินเดือนประมาณ 10 กว่าล้าน 20 ล้านพู้นแหละพี่น้องเอ้ย ถ้าซุมื้อนี้เด้พี่น้องครับ นี่แหละครับพี่น้องครับ นี่แหละครับพี่น้องครับ ทำให้ผมลบคำดูถูกได้ซุมื้อนี้นี่พี่น้องเอ้ยนะครับ ที่เขาว่าผมว่าลาวตาขาว ลาวขี้ข้า ฝั่งไทยนะครับ ย้อนอันนี้แหละพี่น้องเอ้ยนะครับ ทำให้ผมลบคำดูถูกนะครับ ทำให้ผมมีแรงผลักดัน สู้ต่อไปพี่น้องครับ ทำให้ผมบ่ย้านคำเว้าของคนนะครับ ทำให้ผมที่บ่ท้อบ่ถอยนะครับ กับคำดูถูกพี่น้องเอ้ยนะครับ ผมก็ต้องขอบคุณพี่น้องคนไทยทุกๆคนนะครับ ที่ให้โอกาส ที่เมตตาผม ขอบคุณเจ้านายดีๆแบบนี้นะครับ ที่ให้ผมได้เฮ็ดงาน ได้มีงานทำนะครับ พี่น้องครับ สวัสดีครับ พี่น้องป้องปายสู่ผู้สู่คนครับ สำบายดีพี่น้องฝั่งลาวและก็ฝั่งไทยนำเด้อครับผมนะครับ พี่น้องครับ มื้อนี้ก็มาพบพ้อกับผม เบียร์ใจดี เช่นเก่าเช่นเคยนะครับ หรือว่าชื่อช่องว่า BEER สารวัตรนะครับ พี่น้องครับ พี่น้องครับ ออกมาแล้วครับพี่น้องครับ ออกมาแล้วครับพี่น้องครับ นี่คือเงินเดือนก้อนแรกครับพี่น้องครับ น้ำพักน้ำแรงของผมเองนะครับพี่น้องครับ บ่แม่นได้เงินจากยูทูบเด้อพี่น้องเด้อนะครับ นี่คือเงินเดือนของผมเองนะครับพี่น้องครับ ขั้นตอนแรกเลยนะครับ ก็ขอบบุญขอบคุณนะครับ พี่น้องคนไทย ขอบคุณพี่น้องคนไทยทั่วประเทศนะครับ พี่น้องครับ แล้วก็ขอบคุณเจ้านายดีๆแบบนี้นะครับ ที่รับโอกาส ที่ให้โอกาสผมได้มาเฮ็ดงานอยู่หม่องนี้นะครับ พี่น้องครับ แล้วก็ขอบคุณพี่น้องคนไทยทั่วประเทศนะครับ ที่ให้โอกาสพี่น้องคนลาวเฮาได้เข้ามาเฮ็ดงานอยู่กรุงเทพฯ อยู่ฝั่งไทยนะครับ พี่น้องครับ พี่น้องครับ เงินเดือนผมนี่นะครับ เงินเดือนผมนี่ ผมมาเฮ็ดงานอยู่นี่ ผมได้เงินเดือนได้ 14,000 พี่น้องเอ้ยนะครับ ผมนี่เป็นพนักงานแพ็คของพี่น้องครับ ได้เงินเดือน 14,000 อยู่นำเพิ่นนะครับ อยู่นำเจ้านาย แต่ว่ากินข้าวนำเพิ่น แต่ว่านอนในห้องเพิ่น บ่ได้เสียค่าน้ำ บ่ได้เสียค่าไฟนะพี่น้องครับ นะครับ เพิ่นให้เงินเดือน 14,000 พี่น้องเอ้ยนะครับ นะครับ แล้วก็กับข้าวนี่ซื้อเองครับพี่น้องครับ ผมได้เงินเดือน 14,000 ถ้าปกติแล้วนะครับพี่น้องครับ ปกติแล้วผม ถ้าหากว่ามีโอมีหยังเลยพี่น้องครับ มีโอทีมีอิหยัง ผมได้อยู่ตกประมาณ 19,000 เกือบ 20,000 พู้นเด้พี่น้องนะครับ คือต้องบอกว่าดีใจแฮงครับพี่น้องครับ เป็นสิ่งที่ภาคภูมิใจที่สุดนะครับ ซึ่งผมนี่ก็โดนดูถูกมาหลายพี่น้องเอ้ยนะครับ โดนดูถูกมาหลายว่า เป็นลาวตาขาว ลาวขี้ข้า คือสารพัดพี่น้องเอ้ยนะครับ แต่กะผมกะเก็บเอาคำดูถูกนั้นมาเป็นแรงผลักดันให้ผมสู้ต่อไปนะครับ จนถึงทุกวันนี้นะครับพี่น้องครับ ถึงผมสิโดนดูถูกส่ำใดก็ซ่างพี่น้องเอ้ยนะครับ นะครับ ถึงสิว่าผมเป็นคนลาวขี้ข้าฝั่งไทยก็ซ่างพี่น้องนะครับ ถ้าหากว่าเป็นขี้ข้าและได้เงินจั่งซี้ ผมก็ยอมเป็นพี่น้องเอ้ยนะครับ ต้องบอกว่าเป็นสิ่งที่ภาคภูมิใจนะครับ แล้วก็สิเก็บเงินไว้สร้างครอบครัวพี่น้องเอ้ยนะครับ พี่น้องครับ ต้องบอกว่าผมนี่เฮ็ดงานนี่มาหลายอย่างหลายแนวนะครับ พี่น้องครับ เฮ็ดงานมาหลายหลายอย่างอีหลีพี่น้องครับ บ่ว่าสิเป็นร้องเพลง เป็นนักร้อง ร้องเพลง เฮ็ดงานหยังผมก็เฮ็ดมาหมดแล้วครับพี่น้องครับ เป็นร้องเพลง รับจ้างร้องเพลง ประกวดร้องเพลง ประกวดรายการไมค์ทองคำ ลูกทุ่งไอดอล โห หลายๆรายการพี่น้องครับ หลายรายการแฮงครับพี่น้องครับ คือผมนี่เฮ็ดมาหมดซุอย่างพี่น้องครับ แต่มันก็บ่ประสบความสำเร็จพี่น้องเอ้ยนะครับ เพลงเจ้าของก็เฮ็ดนะครับ เพลงก็เฮ็ด ชื่อเบียร์ใจดีนะครับ พี่น้องครับ ถ้าผู้ใดอยากเข้าไปฟังก็ได้นะครับ ชื่อนักร้อง ชื่อผม ชื่อในนามนักร้อง ชื่อเบียร์ใจดีนะครับ พี่น้องครับ นะครับ คือผมนี่เฮ็ดมาหมดซุอย่าง เฮ็ดเพลงเอง แต่งเพลงเอง ร้องเอง พี่น้องครับ แต่มันก็บ่ดัง บ่ประสบความสำเร็จนะครับ นะครับ สุดท้ายก็มาเฮ็ดงานพี่น้อง เฮ็ดงานคือเก่าครับพี่น้องครับ นี่แหละครับพี่น้องครับ เฮ็ดงานคือเก่าจนได้เงิน จนแบบว่าพ้อเจ้านายดีๆ นะครับ พ้อเจ้านายดีๆ คือเจ้านายนี่คือเพิ่นดีแฮงครับพี่น้องครับ สอนผมซุอย่าง สอนวิธีเก็บเงิน สอนการเว้าการจา สอนการวางตัวนะครับ ว่าอยู่ประเทศไทยนี่เฮ็ดจั่งใดนะครับ เก็บเงินจั่งใด เฮาจั่งสิได้เงิน เฮาจั่งสิมีเงิน คือแบบว่า คือเพิ่นสอนเฮาซุอย่างนะครับ ต้องบอกว่าขอบคุณ ขอบบุญขอบคุณเจ้านายดีๆ แบบนี้นะครับ ซึ่งเพิ่นก็ป้อนให้เฮาเฮ็ดโอที เพิ่นก็บังคับให้เฮาเฮ็ดโอทีนะครับ เพื่อเฮาสิได้มีเงินเก็บนะครับ ซึ่งผมก็ดีใจแฮงครับพี่น้องครับ เพราะว่าเงินนี่นะพี่น้องนะ คือเงินเดือนอยู่ฝั่งลาวเฮานี่ มันบ่ได้ส่ำนี้เด้พี่น้องครับ มันบ่ได้ส่ำนี้ซ้ำเด้นะครับ เงินเดือนเฮาอยู่ฝั่งไทยนี่ เปรียบเทียบใส่ว่า เท่ากับ 10 ล้านกว่ากีบอยู่บ้านเด้พี่น้องเอ้ยนะครับ หมื่นกว่าบาทนี่ ผมว่าเกือบ 10 ล้าน เกือบ 20 กว่าล้าน เกือบพู้นแหละพี่น้องเอ้ย เปรียบเทียบประมาณนั้นพู้นแหละนะครับ ขนาดพนักงานลาวเฮานี่ยังได้เงินเดือนประมาณสัก 40,000 เอ้ย 4 ล้านพี่น้องเอ้ยนะครับ 4 ล้านเองนะครับ ประมาณนี้แหละพี่น้องครับ เกือบประมาณ 4 ล้าน บางคนถ้าสตาร์ทแรกนะครับ ประมาณ 2 ล้านพี่น้องเอ้ยนะครับ 2 ล้านกีบพี่น้องเอ้ยนะครับ ถ้าหากว่าคือสมัยแต่กี้เนาะ เงินมันบ่เฟ้อนะพี่น้องครับ เงินมันบ่เฟ้อเนี่ย 100 บาทนี่ก็ ถ้าไปแลกนี่พี่น้องเอ้ย ก็เท่ากับว่า 25,000 25,000 25,000 กีบนี่แหละ ถ้าว่าเป็นเงินลาวก็ 25,000 บางหม่องก็ 26,000 100 บาทนี่พี่น้องเอ้ยนะครับ ก็ประมาณนี้ครับพี่น้องครับ นะครับ แต่ว่าซุมื้อนี่เด้พี่น้อง ซุมื้อนี่ ซุมื้อนี่ 100 บาทนี่เท่ากับ 60,000 เด้พี่น้อง 60,000 บางหม่องก็ 70,000 นะครับ บางหม่อง 60,000 บางหม่อง 70,000 นะครับ ถ้าเป็นเงินลาวก็ประมาณ 60,000 70,000 จั่งซี้นะครับพี่น้องครับ นะครับ 60,000 70,000 70,000 กีบนะครับ นะครับ เอา ก็คิดเบิ่งแต่ละพี่น้องครับ ถ้าหากว่า 1,000 1,000 บาทนี่นะครับ มันก็เกือบล้านเลยเด้พี่น้องเอ้ยนะ ถ้าสมัยซุมื้อนี่พี่น้องเอ้ย มันก็เกือบล้าน เกือบล้านแล้วนะครับ เกือบล้านแล้ว 2,000 เนี่ย เกือบ 2 ล้านแล้ว หรือว่า 2 ล้านกว่าแล้วนะครับ นี่ครับ นี่แหละคือว่าการว่าเปรียบเทียบใส่ว่า เงินเดือนพนักงานของคนลาวเฮานี่ สตาร์ทแรก 2 ล้านบาท 2 ล้านกีบ ก็เท่ากับเงินเดือนเดือนละ 2,000 กว่าบาทนะครับ ถ้าหากว่า 4 ล้าน ถ้าสมัยซุมื้อเนาะ 4 ล้าน เท่ากับเงินเดือนฝั่ง ถ้าเท่ากับเงินฝั่งไทยก็ 4,000 กว่าบาทพี่น้องเอ้ยนะครับ ประมาณนั้นพี่น้องนะครับ นี่แหละครับพี่น้องครับ เหตุผลที่ว่าพี่น้องคนลาวเฮานะครับ พี่น้องคนลาวเฮาที่ว่าเรียนบ่จบอิหยังจั่งซี้นะครับ เพราะว่าอิหยังฮู้บ่พี่น้องครับ เพราะว่าเรียนจบไปก็บ่มีงานเฮ็ดพี่น้องเอ้ยนะครับ เรียนจบไปก็บ่มีงานเฮ็ด เพราะว่าย้อนหยังฮู้บ่ ถ้าเรียนจบไปนี่ เพราะว่างานที่เฮ็ด ที่เฮาสิเฮ็ดนี่ เพราะว่ามันหมดแล้วพี่น้อง เพราะว่างานที่มี งานที่สิเฮ็ดนี่ เพราะว่าเขาเอาไปรองรับเฉพาะลูกของคนรวย ว่าง่ายซะ ลูกของคนรวยนะครับ ลูกของคนรวยนี่ งานเขาไปรองรับลูกของคนรวยหมดแล้วนะครับ คนจนอย่างเฮานี่ เรียนจบไปนี่ ถ้าบ่มีเงินต่อหรือเงินไปต่อนี่ คือบ่มีงานเฮ็ดพี่น้องเอ้ยนะครับ เพราะฉะนั้นแล้ว คนลาวเฮาที่ว่าบ่นิยมการเรียน เรียนจนจบนี่นะครับ เพราะว่าถ้าเรียนจบไปก็บ่มีงานเฮ็ด เพราะฉะนั้นแหละ เห็นที่บอกว่า เขาบ่ค่อยนิยมเรียนกัน มากรุงเทพเบิด เพราะว่าเงินเดือนกรุงเทพนี่มันแพงพี่น้องเอ้ย มันแพงอีหลีเด้พี่น้องครับ คือสตาร์ทแรกนี่เด้ปึ๊บนะ ถ้ามาเฮ็ดงานอยู่ฝั่งไทยนี่ เดือนละ 8-9,000 เลย เอา 8-9,000 เลย ตกอยู่บ้านเฮาก็ประมาณ 8-9 ล้าน เกือบ 10 ล้านเนาะพี่น้องเอ้ยนะครับ นี่แหละครับพี่น้อง เหตุผลที่คนลาวเฮา บ่ว่าสิเป็นคนลาว บ่ว่าสิเป็นฝั่งพม่า หรือ กัมพูชาอิหยังเข้ามาเฮ็ดงานฝั่งไทยก็ย้อนจั่งซี้ล่ะครับพี่น้องครับ นะครับ นี่ล่ะครับพี่น้องครับ ก้อนแรกครับพี่น้องครับ นี่แหละครับพี่น้อง ย้อนอันนี้แหละพี่น้องเอ้ยนะครับ ย้อนอันนี้แหละ ที่ทำให้ผมมีแรงผลักดันสู้ต่อไปนะครับ สู้ต่อไป ถึงไผสิว่าผมลาวตาขาวนะครับ ลาวขี้ข้าฝั่งไทยนะครับ มาเฮ็ดงานอยู่ฝั่งไทย เป็นขี้ข้าคนไทยหมดแล้ว ไผสิว่าจั่งใดก็ซ่างครับพี่น้องครับ นะครับ อันนี้แหละพี่น้องครับ ลบคำดูถูกผมนะครับ ลบคำ อันนี้คือเป็นแรงผลักดันให้ผมเฮ็ดงานอยู่ฝั่งไทย อยู่ต่อ สู้ต่อ เพื่อเอาไปสร้างอนาคตครับพี่น้องครับ นะครับ ก็ขอบคุณพี่น้องหลายๆ นะครับ ที่ให้กำลังใจผมนะครับ แล้วก็ขอบบุญขอบคุณพี่น้อง ขอบบุญขอบคุณพี่น้องชาวไทยทุกๆ คนนะครับ แล้วก็ขอบบุญขอบคุณนะครับ เจ้านายใจดีแบบนี้นะครับ ที่ให้ผมได้มาเฮ็ดงานอยู่หม่องนี้นะครับ ขอบคุณพี่น้องฝั่งไทย ขอบคุณ FC สู่ผู้สู่คนที่ให้กำลังใจผมนะครับ ขอบคุณพี่น้องชาวไทยทุกๆ คนนะครับ ที่ต้อนรับพี่น้องคนลาว ที่ให้โอกาสพี่น้องคนลาวมาเฮ็ดงานอยู่ฝั่งไทยนะครับ พี่น้องครับ ก็ขอบคุณ ขอบคุณหลายๆ เด้อนะครับผมนะครับ ขอบคุณครับนะครับ ขอบคุณพี่น้องทุกๆ คนนะครับ ที่กดติดตาม กด Subscribe กดไลค์ กดแชร์ให้ผมนะครับ ขอบคุณครับ